어떡해. 속 안으로 넣어. 속 안으로 넣어야지 불이 잘 붙어. 응. 거기 놔둬. 됐다. 언니 비트 네 자리야. 엄청 많아. 아니 네 자리라고. 지금 이쪽이랑 불이 연결돼야 된다니까? 작은 모닥불이네 그건? 거기다가 작은 모닥불을 피우는 거야? 근데 아빠는 또 반대를 해. 큰 모닥불이요. 그거는 잘 안 타는 거네. 왜냐면 솔가지가 너무 싱싱하네. 솔잎이. 이렇게 길을 솔잎이 말랐어야지 잘 타는데. 마른 게 없어 지금. 저 위까지 올라가야 돼 그러면. 아니지, 솔잎 말고 저기 낙엽 같은 게. 저쪽 위에도 더 말랐어. 그러니까. 저쪽 위로 가. 그런데 불장난하면 자다가 오줌 싸는데. 그런 적이 없는데. 날마다 해도? 응. 그저께도 했었는데 오줌을 안 쌌어. 번 때도 했었는데. 너 침을 많이 흘리지? 응? 너 침 자다가 침 많이 흘리지? 응. 아, 쉬 대신 오줌 싸는 거 대신 침 흘려서 오줌을 안 싼 거야 대신. 좋았어. 연결고리가 좀 제대로 가고 있는 것 같아. 오 조심. 이렇게 연결하면 이제 여기까지 이렇게 길이 올 거야. 우리. 어젯밤에 다 같이 자니까 어땠어? 너무 좋았어. 근데 다 같이 자면 피곤해. 늦게까지 자가지고. 늦게까지 안 자니까. 오늘도 같이 자고 싶은데 안 돼. 내일은 오빠가